엄마 우리랑 겨울 안 나시겠대 돈뚝이 올라서 엄마 팔은 딸하고는 같이 못 잊겠어서 기어이 시골로 가셔야 되겠대 장모님이 뭘 좋아하시나? 예? 아니 노인네가 화를 내면 좋아하는 걸 사다드리면서 마음을 풀어줘야 옳잖아 정말 사표 쓰게? 벌써 과장님한테 드렸어 미쳤어 미쳤어 걱정마 네 남편 쉽게 백수되지 않아 고모가 죄송해요 이 결혼 못할 것 같아요 고모한테 죄송하다고 전해주세요 미안하다 감누라 내가 나여서 너한테 너무 미안하다